여행의 필수 아이템, 유닉스 헤어드라이 2기 UNA2690을 소개해드리려고 합니다. 여행 가면서 스타일 유지하기 참 어렵죠? 더군다나 고출력 드라이어는 부피가 커서 짐이 되곤 합니다. 그런데 이 제품은 그런 걱정을 덜어줍니다. 1700W의 강력한 출력과 접이식 디자인을 자랑하는데요. 이 덕분에 여행 중에도 스타일링이 걱정 없답니다. 고출력이지만 공간을 거의 차지하지 않아서 휴대성이 뛰어나죠. 언제 어디서든 머리를 부드럽게 말릴 수 있는 건 기본이고요. 사용자 후기에서도 강한 출력 덕에 스타일링 시간이 짧아졌고 접이식 디자인이어서 가방에 쏙 들어가 만족스럽다는 의견들이 많습니다. 유닉스 헤어드라이 2기 UNA2690과 함께라면 어디서든 스타일 유지가 정말 쉽겠죠?